선서 나는 과평군으로서의 직책을 성실히 수행할 것을 엄지히 감사합니다. 무궁한 상설이 아려다. 여러분 대한민국의 무궁한 영광을 위하여. 과평군으로 재직하시면서 글로벌 인재 유성을 위한 상대국 장학기구 조성과학과 과평 장학관 관리. 다음 달에 인사를 드립니다. 늘 초심을 일치하고. 국민중심 행복도시 과평을 만들어 나가는 데 최선을 다하겠습니다. 공정하고 청렴하고 청렴하는 열심히 일하는 분입니다. 친절하고 헌신적으로 봉사는 공무와 과학 관계라고 군면한 국민 등 모두가 하나 되어 힘을 모으면 과평의 미래는 받아질 것입니다. 첫 번째 단어. 잔인, 세트, 갓. 오태, 퐈, 퐈의 겨울. 다행히 세트 치즈. 끝! 가편문! 화이팅!